ที่เห็นอยู่นี่คือฝาติบข้าว บ่แม่นฝาไฮโล ข้อยสิหาหน่วยโกโก้ไปฝากอีแม่ข้อยจักหน่วยกันนะ พายเบิ่งแล้วก็คือบ่คือ เปลี่ยนหน่วยใหม่จักบาทก่อนเอา ผู้ใดฟ้าวเข้าไปก่อนเด้อ ไปหาแนวมาใส่ติบข้าว พายไปพายมา คือสิบ่ได้ดอก เป็นตาข้าวแข็ง หน่วยงามซื่อๆ หากบ่เป็นตาใส่ ผลิตจากไม้ไผ่ นี่ก็คือบั้งข้าวหลามหนองมนครับ หนองใหญ่บ่เนาะ ใหญ่บ่ใหญ่เบิ่งจากคนขายครับ ผัวเป็นคนปิ้ง เมียเป็นคนขาย และเป็นคนทุบแล้วก็ผ่า จัดไปครับ หกบั้ง 100 บาท ข้อยละนายนายพ่อใหญ่อันนี้เด้อ ต้มสมุนไพรหอมอยู่หินหิน ข้อยย่างกายสามรอบ ว้า รอบนี้อดบ่ได้ จัดมาจักขวดกันนะว่าซั่น 100 จบ ร้านติดกันละขายเป็ดขายไก่พี่น้อง อีนางน้อยๆ นี่ก็อยากได้เป็ดเนาะ อยู่นำแม่ย่า อีแม่ อยากได้เป็ด อยากเป็ดไปเลี้ยงโรงเรียนนั่นน่ะ ซื้อเป็ดได้ด่านี่ แม่ย่าลาวก็ถาม เป็ดโตจักบาทล่ะพ่อค้า พ่อค้าก็ตอบ อันโตน้อยน่ะ 30 อันโตใหญ่ก็ 40 ยายนี่ โอ้ย ก็จะขายโตใหญ่นั่นล่ะ 40 บาท อันนี้ด่าอยากได้ไก่น้อยนำ ไก่น้อยสี เด็กน้อยมันก็อยากได้สุโตเนาะ ไก่น้อยสีทั้งเป็ด สิเอาไปเล่นโรงเรียนพะนะว่า ข้อยก็นั่งฟังบักโดย สิเอาไปเล่นโรงเรียนจั่งใด สิบ่เหย้าคามือตายคาอยู่บ้านบ่ บ่เปื้อนสองมื้อเด้อ ข้อยว่า ตาโปลกปก ขี้มูก ขี้หู ขี้ตา ขี้ดัง ข้อยว่าได้ปิ้งแท้แน่นอนล่ะ มื้ออื่นเช้า